목감기에 걸렸을 때 꼭 끓여서 드세요. 갑자기 추워진 날씨 때문에 목이 칼칼하고 감기 기운 있는 분들 많으시죠? 오늘은 목감기에 효과 좋은 따뜻한 차 5가지를 소개해드립니다. 당신의 건강에 도움이 되는 약 마음의 온도입니다. 첫 번째, 레몬차. 레몬에는 비타민C가 풍부해 면역력을 높여주고 신진대사를 원활하게 도와줍니다. 두 번째, 모과차. 모과에는 사과산과 비타민C가 풍부해 목을 부드럽게 풀어주고 칼칼함을 완화하는 데 도움을 줍니다. 세 번째, 생강차. 생강은 몸을 따뜻하게 하고 목의 부종을 줄이며 해열 작용에도 효과적입니다. 네 번째, 도라지차. 도라지에는 칼슘과 식이섬유 등 유익한 성분이 풍부해 편도선염과 기관지염 완화에 좋습니다. 다섯 번째, 대추차. 대추는 깊은 향이 매력적인 한방차로 염증 완화와 진정 효과에 도움을 줍니다. 목이 불편할 때는 차 한 잔으로 몸을 먼저 따뜻하게 돌봐주세요.